DCC సుడారా సుడారా సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేసి చూపిస్తాను. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటో దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టూ ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో నుంచి ఇక్కడ ఫస్ట్ ఫోటో దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోండి. సో ఇది కంప్లీట్ ప్రాసెస్ లాస్ట్ వరకు సేమ్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంప్లీట్గా మొత్తానికి యాడ్ చేసుకోండి. ఇలా ప్రతి ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో మొత్తానికి కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో మొత్తానికి 2 ఫొటోస్ యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్, కన్ఫ్యూజ్ అవ్వద్దు, ఈజీగా చేసుకోవచ్చు. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి కామెంట్ కూడా తప్పకుండా పెట్టండి ఫ్రెండ్స్. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే మాత్రం లైక్ కొట్టండి ఫ్రెండ్స్. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ లాస్ట్ 13 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్న 2 ఫొటోస్ తర్వాత ఒక ఫోటో ఉందిగా కొంచెం లాంగ్ ఫోటో, ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకొని కింద పేస్ట్ టైల్ పక్కన ఆరో వరకు టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు 2 ఫొటోస్ వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో కంప్లీట్గా సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. లాస్ట్ వరకు సేమ్ ఉంటుంది. కంప్లీట్గా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ టైల్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని మొత్తానికి కంప్లీట్ అయ్యే వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకుంటూ చివరి వరకు కంప్లీట్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ టైల్ చేసుకోండి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. సో వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. వీడియో గురించి
నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ కూడా పెట్టండి. సో ప్రతి ఫోటోకి సేమ్ ఉంటుంది. కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు కంప్లీట్ చేసుకున్నా నేను కూడా. సో ఇక్కడ 13 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.